హలో ఫ్రెండ్స్, ఒక చిన్న విషయం. మన పెద్దవాళ్ళు అంటూ ఉంటారు కదా, ఆవలింతలు అక్కా చెల్లెళ్ళు అని. ఈ నానుడి గురించి ఎప్పుడైనా మీరు విన్నారా? ఏం లేదండి. ఒకరికి ఆవలింత వస్తే పక్కన ఉన్న వాళ్ళకు కూడా వెంటనే ఆవలింత వచ్చేస్తుంది. మీరు ఎప్పుడైనా ఇది గమనించారా? వినడానికి ఇది సరదాగా అనిపించినా దీని వెనుక ఉన్న అసలు కారణం తెలిస్తే మీరు ఖచ్చితంగా ఆశ్చర్యపోతారు. ఆవలింతలు రావడం వెనుక 3 కారణాలున్నాయి. వాటిలో ఒకటి మిర్రర్ న్యూరాన్లు. ఈ ప్రత్యేకమైన కణాలు ఏం చేస్తాయో తెలుసా? మనం ఏవైతే చూస్తామో ఆ పనులను మన బ్రెయిన్‌లో కూడా ఇమాజిన్ చేసుకుంటాయి. ఫర్ ఎగ్జాంపుల్, ఎదుటి వ్యక్తి ఆవలిస్తున్నారనుకోండి, మన బ్రెయిన్ కూడా ఆ యాక్షన్‌ని కాపీ కొడుతుంది. మరి దీనికి సెకండ్ రీజన్ ఏమిటంటే ఎమోషనల్ బాండింగ్. 2011లో ఒక రీసెర్చ్ జరిగింది. ఈ రీసెర్చ్ ఏం చెప్తుందంటే, ఆవలింత అంటుకోవడం అనేది మనం ఎదుటివారికి ఎంత దగ్గరగా ఉన్నామో తెలిపే ఎంపతి ఇండెక్స్ని. మీరు ఎవరిని ఎక్కువగా ప్రేమిస్తారో లేదా ఎవరితో ఎక్కువగా కేరింగ్గా ఉంటారో వారి ఆవలింతలు మీకు అంత త్వరగా అంటుకుంటాయన్నమాట. అంటే ఈ ఆవలింత అనేది మన మధ్య ఉండే బంధాన్ని తెలిపే ఒక అద్భుతమైన కనెక్షన్ లాగా పనిచేస్తుంది. ఇంకా మూడవ రీజన్ ఏమిటంటే బ్రెయిన్ టెంపరేచర్. ఇది మీకు తెలుసా? ఆవలింత అనేది మన బ్రెయిన్ని చల్లబరుస్తుంది. అంతేకాక మనం అలర్ట్గా ఉంచడానికి మన బాడీ చేసుకుని ఒక రిఫ్రెష్మెంట్గా పనిచేస్తుంది. ఫర్ ఎగ్జాంపుల్, ఒక గ్రూప్లో అందరూ కలిసి ఆవలిస్తున్నారనుకోండి, అందరి బ్రెయిన్స్ని ఒకేసారి రిఫ్రెష్మెంట్ చేస్తుంది. చూశారుగా, మనం ఎప్పుడూ లైట్గా తీసుకునే ఒక చిన్న ఆవలింత వెనుక ఎన్ని ఆసక్తికరమైన విషయాలున్నాయో. మన బ్రెయిన్ని కూల్ చేయడం నుంచి మన మధ్య ఉన్న ఎమోషనల్ బాండింగ్ తెలిపే ఎంపతి వరకు నిజంగా ఆవలింత అనేది ఒక అద్భుతమైన కమ్యూనికేషన్ టూల్ లాగా వర్క్ చేస్తుంది. ఇప్పటి నుండి ఎవరైనా ఆవలిస్తే బోర్ కొడుతుందని అనుకోకండి. అది మీ బాడీ ఆ వ్యక్తితో కనెక్ట్ అవుతుందని అర్థము. ఇప్పుడు మీకు ఒక చిన్న టాస్క్. ఈ వీడియో అయ్యాక మీ ఫ్రెండ్స్ పక్కన ఉన్నప్పుడు ఒకసారి అబ్జర్వ్ చేయండి. మీకు ఆవలింత వచ్చినప్పుడు వాళ్ళకు కూడా ఆవలింత వచ్చిందా లేదా అని. ఒకవేళ కొంతమంది మొండిగా ఆవలింతను ఆపుకుంటే మాత్రం అది వేరే విషయం అనుకోండి. ఇవండి ఆవలింత గురించి విశేషాలు. ఈరోజు ఈ వీడియో ద్వారా ఒక కొత్త విషయం తెలుసుకున్నాము అనుకుంటే వెంటనే వీడియోని లైక్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.